님들 그렇게 살지 마세요. 입틀막. 많이 했어요. 고민정 의원이 오 맞아. 이제 많이 일극 체제 얘기하면서 입틀막 윤석열하고 뭐가 다르냐 이런 얘기를 했는데 그게 제일 내 눈에 띄는 악플이었어. 아. 그 내부에서든 밖에서 누군가 자기들이 한 주장에 대해서 그거 이런 문제 있지 않아요? 라고 말을 하면 그래 입틀막이래. 맞는 기야. 이 세상이 그렇게 호락호락한 데가 아니에요. 내가 누군가를 비판하면 네. 나도 비판을 받을 수 있다는 걸 전제로 해야 돼요. 네. 근데 내가 하는 비판은 내부의 다양성을 실현하는 민주적 행동이고 누군가 나를 비판하면 입틀막이다? 그렇게 사라질 것 같으면 이 세상 살기가 이렇게 힘들겠냐고. 네. 네, 너님들 이렇게 생각하시면 곤란해요. 네.